Hello, everybody. Welcome back to One Tease. We're doing episode 4 today, which, going by the thumbnail and from the teaser at the end of last episode, I think today is like a zombie episode, which I'm so excited for. Stranger Things has still been, to date, my favorite variety show in terms of like humor. So I'm really excited to do this episode because I just love anything to do with zombies. I just think it's always so funny to see how they react. So let's get into it. Oh, 날씨 좋다. 야! 나와! 성우야! 전학 온 걸 축하한다! Everything looks creepy at night. Just make something dark and it's always scary. 야, 저 2층에 뭐 있는데? 정말. 그래, 종현, 너 갑자기 서라. 절대 무서워서 이러는 거 아니야. 가자. 이거 뭘까? 이건 별로 별거 없어. 이건 별로 별거 없어. 아, 왜 그래? 아니야. Mingy's gonna be here for this because Stranger Things Mingy wasn't there. I don't think. I'm pretty sure. 나 아, 나. 아, 깜짝이야. 야, 근데 이거 가자. 아, 진짜 하지 마. 진짜. 아, 진짜 하지 마. 근데 진짜로 하지 마. 와. 어떻게 보다 이 이만 어디야? 어디 1학년 쪽 이만. 1학년 이만. San sucks at these things. 여기네 1학년 2반. 여기네 맞아. 여기 맞아. 들어가. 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 준비야. So scary. 안 괴롭히면 괜찮을 거야. 야, 안 괴롭히지 마. 야, 뭐야? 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 야, 일단 문 닫아, 문 닫아. 야, 누구야? 제가 준비를 받으면 이걸 꼭 읽어주세요. 야, 누구야? 왜 이래? 왜 이래? 제가 좀비로 변하면 이걸 꼭 읽어주세요. 강찬수. 아, 6시 좀비가 학교로 장악했다. 교실은 피로 물들었고 이제 남은 사람은 나와 내 친구 두 명뿐이다. 오후 8시 친구가 사라졌다. 나는 소리에 민감한 좀비들을 피해서 하루 종일 숨어 있었다. 오후 9시 15분 좀비에게 물었다. 친구는 좀비에게 물리고 있는 나를 내려다보고만 있었다. 좀비지만 인간의 모습을 한 그 애는 나를 좀비의 먹잇감으로 유인했던 것이다. 죽을힘을 다해 도망쳐 나왔다. 5분 안에 백신을 야, 조용히 해봐. 조용히 해봐. 소리에 민감하대. 조용히 해. 첫 번째 주의사항. 막고 있어야 되는 거 아니야? 좀비는 소리에 예민하다. 두 번째, 좀비에게 물리고 5분 안에 파란색 백신을 찾아 마시면 좀비로 변하지 않는다. 3. 백신은 학교 안에 숨겨져 있다. 4. 인간 좀비는 사람을 물지 않는다. 5. 11시에 학교가 완전히 폐쇄된다. 그 전에 탈출해야 된다. 6. 벨소리를 따라가라. 너희들 모두. 벨소리를 따라가라. 꼬리에 민감한. 조용히 해. 조용히. 아, 니네는 안 무서우니까 조용하지. 늦게요. 야, 이걸 들고 가자. 아니, 들고 가야지. 아, 들고 가야지. 아, 조용히 하라고. 조용히. Be quiet. 그게 잘 안 들어가. I thought you were saying that to the zombie.
가자 가자 가자. 얘들아 잠깐. 얘들아 문 열기 전에 소리 많이 지르면 안 돼. 우리 진짜 지르면 안 돼. 소리에 민감한데. 이게 안 되는 친구들도 있어. 그러면 우리 따로 갈까? 이제 뭐야? 야. 그래 파란 물병이 혹시 여기도 있나? 없겠지? 한번 둘러보자. 한번 둘러볼까? 그래. 자, 이거 뭐야? 여기 있다 있잖아. 뭐? 여기 있다. 이거 눌린 거 아니야? 몰라. 여기 있어. 아, 여기 있다. 이거 무슨 있어? 찾았다. 이거 내가 봤을 때 물릴 것 같은 사람 지금 백신 있는 사람이랑 없는 사람이랑 같이 다녀. 얘들아 근데 우리 11시 안에 탈출을 해야 된대. 지금 10시야. 1시간 남았어. 나가자. 하긴 해야 되는데. He's actually crying. This is just like, I honestly think this is why San is actually such a good performer, because he can get like completely like into whatever the story is, you know? Like, so right now they are zombies. They are not people acting. Like, he just gets engrossed in whatever the story is. He's like, I'm in it 100%. 어디로 가야 돼? 어디로 가야 돼? 벨소리를 따라가라, 너희들 모두. 벨소리를 따라가라. 일단 올라가자. 이치. 가자. 와, 나, 민기야. Please just ignore any weird arm movements. I have like really bad nerve pains in my back today, so I just need to move my arms around just in case you're wondering why I'm like doing that. Just let me. Oh, it's so creepy. 자, 바로 앞에 있거든? 조용히만 안 하, 조용히만 하면 돼. 자, 바로 앞에 있으니까 조용히만 하면 돼. 그래. 살살. This is scary. I would be scared too, I think. I'm a realist, but I also can get quite into the story. But then I could easily pull myself out and be like, okay, it's just fake. 괜찮아. Even Dongo is scared. I guess he doesn't want to get like bitten. I love that he's always leading it as well. 민기's actually doing better than expected. 애들 어디 있어? 어디 있어? Was that? Who is screaming? Just that noise alone is scary. 정해진 교실로 이동하라. 시간을 확인하시오.
just has to drink the potion. Is he actually crying? I can't tell. I haven't heard these sounds come from him before. Mingi, 우리 팀인데? 뭐야? It's so hard to see. They need to brighten it up a bit. Save Princess Mingi. 좀 confused with San now. 너 물렸어? 난 물렸어. 좀비 바이러스에 감염된 사람은 5분 안에 백신을 맞으면서 할 수 있습니다. How long was it? 5 minutes though? Or is he going to bite Yuno now? 앨범스 just fell down. There's a zombie in here. 그 친구들 from their class because they had name tags on. They had name tags on for the game. 너 쟤보다 세? 장거리에서 3대 5. Yeah. 응관? 응관. 너 100m 달리기 10m야? 더 빨라. 더 빨라? 너 10초 더? 응결. 상승이 너무 잘해. 아! 중간면을 준비를 펴내고 있는 상황입니다. 억울하게 묶여있는
one of those two strange zombies. 내가 백신을 먹고 깨어났거든? 근데 누가 묶었는지 모르겠는데 묶여있어. 너는 지금 얘네 근데... 말을 믿는 거야? 백신을 먹은 건 나야. 얘가 내 백신 뺏으려고 쫓아 들어온 거지. 내가 백신 먹었어. 얘는 지금 누구한테 묶였는지 모르지? 나는 누가 묶었는지 알고 있어. 강찬수, 걔가 지금 얘가 날 뛰니까 나까지 싸잡아서 묶어놓은 거라니까? 찬수가 묶었다. 1분 내에 빨리 나를 풀어줘야 돼. 일단 진정하고. 누구 풀 거야? 내가 풀어줄 거야? 누구 말입니까? 일단 내가 백신을 먹었으니까 내가 백신 먹었다니까? 말하니까. 일단 나한테 빨리 풀어줘. 아니 걔부터 풀면 안 된다니까? 뭐 하는 거야? 우리가 나갈 수 있는 비밀번호를 알고 있어. 날 풀어주면 알려줄 수 있어. 같이 찾으면 좀 더 빨리 찾겠지. 날 풀어줘. 아니 얘를 풀어줄 거면 백신을 얘기라니까. 알려줘야 내가 풀어주든가 할 거 아니야. 내가 백신을 먹었어. 우리 풀어주면은 아니 내가 백신을 먹었다니까? 아니 얘한테 먹이면 이렇게 하면 끝도 없어. 우리가 너희를 풀어줄 수 있는 상황이 아니야. 너 생각 actor, 없대. Actor, you know coming out. 난 너가 백신을 먹었다. 먹지 않았다? 내가 먹었다고. 내가 먹었는데 얘가 내 거 뺏으려고 쫓아 들어왔는데 같이 묶인 거야. 그러니까 쟤를 먹여야지 쟤가 좀비가 안 되지. 아 근데 진짜 모르겠어. 모르겠어. The son is having a midlife crisis. 우린 풀기 전까지 아무것도 못해. 아니 걔를 왜 푸냐고. 물린 자국이 나야. 나 진짜 나. 일단 상황 얘 좀 풀어줘. 나름 괜찮아. 쟤 풀면 안 된다니까. 풀었어? 잠시만. 됐어? 같이 풀어볼게. 괜찮아 예서? 어 괜찮아 괜찮아. 어 됐다. 괜찮아? 예서? 그러면 일단은 백신 몇 개 갖고 있는 거야? 난 두 개 갖고 있어. 두 개 갖고 있어? 일단 얘부터 백신을 먹고. 고마워. Oh, no, they let the wrong one go! 잡아! 안 돼! 아... It was too aggressive in his... 이거 없잖아, 그치? Statements. 이거 뭐야? Would have chosen the other guy. 성격기비를 옮겨 사물의 방향을 반대로 바꾸세요. 내려. 잠깐만. 뭐지? 너무 불었어. 내가 불었어. 던져 세워라. 한우손으로 페트병을 던져서 세우시오. 너 1번부터 자 너부터 세 명인 것 같아. 아니 착착착 대야 돼. 맞아. 오케이. 아 오 좋아. 오 아 괜찮아 할 수 있어. 아 진짜 너무 무서웠다. 오케이. 아 감히 모르겠네. 그럼 일단 한 번 깊숙해. 내가 안 잡고 있을게. 아, 생각보다. 아, 침착해. 됐어. 아, 어려워. 됐어. 아, 이거. 괜찮아. 박수. 할 수 있어. 아, 진짜. 잠깐만. 어, 이게 좀 많아. 어, 어렵다, 이거. 이거 소리 때문에. I love that Jung was just walking around on his own. 은건이, 상순이, 빈재, 상욱이, 최상욱이, 상주, 은결. 어? 맞춘 건가? 오, good job! 오, 획득했구만. 잡아! 안 돼! 안 돼! 아! 안 돼! 일로 와! 일로 와! 빨리 와!
일로 와! 일로 와. Oh, Jesus. 다시 묶어. 안 돼. 너 내 후회할 거야. 너 내 후회할 거야. 일단 가자. 괜찮아요? 전학생들은 괜찮니? 괜찮지? 괜찮아요? 뭐야? 뭐야? 너 죽은 거 아니야? 산 is really struggling. 뭐 하고 있어? 밥도 있어. 지금 마셔야 돼 하나씩. 아 그래. 하나씩 마셔. 밥 붙어있으면 좀 가능해? Like both get bitten. 좋았어. 1층으로 가야 되긴 해야 될 것 같은데. 1층? 왜냐면 우리가 한 자리 수만 알아서 걔네들이 지금 찾았을 리는 없거든. 이거 밖에 있었으면 무조건 죽었어. 와, 이상하다. 너 왕년에 공부 그래도 나쁘지 않았잖아. 할 수 있다. 있다. 계속냐? 이걸 떼면 의자가 한 면이 돼. 그럼 좀. 어, 이거 어디 있었어? 하나. 그치. 둘. 한 면. 어. 이렇게 됐어. Just move the legs to the back. The legs at the back. 어. Do you not just move the legs to the back? Upside down. 우리 하고 왔어. 야, 이따 이거 안 돼? 이게 문제가 두 개인 거야? 이건 뚫었고. 이거 이것만 하면 돼. 네, 설명해 줄게. 지금 의자가 왼쪽으로 오른쪽으로 보고 있잖아. 성냥 두 개로 움직여서 이 의자가 왼쪽으로 보면 들어가. 어, 두 개만 왼쪽으로 보게? 어. Legs on the other side? 잠깐만. 의자 방향을 왼쪽으로 바꾸면 이거를. 위에 두 개 옮겨볼까? 안 I'm still flipping bottles. 야, 바꾸자. 이마진 zombies were real and this stuff happened. 똑똑하다. 오, 똑똑하다. 오, 좋다, 좋다. Seriously, like 될 것 같아, 좋다. Like once a month there was just like a zombie attack and you just had to be super quiet and try not to die. Be crazy. 문 열어 임마. Mingy's gonna fight him. 어, 쟤 그만 쳐. 무서워. 근데 이거 세 명이서 꼭 해야 되는 건가? 아니지. 그럴 필요 없지. 내가 갔다 올까? 같이 가? 근데 이거 못하면 의미 없어. 어, 그래, 너 해볼래? 내가 갔다 올게. Scary.
아, 진짜. 진짜 This is just jungle. 아직 랩드 커버 와가지고. 야, 너 3번 해봐. 뭘 해봐. 아, 8명 이름 맞추기였거든. 뭘 터질 줄. 아, 이거 어렵구나. 근데 3번 연속해야 되는 거야? 잠깐만, 근데 연속으로 세우라는 말 없었잖아. 그치, 연속으로 안 세워야 되잖아. 그냥 내가 이기나 해보자. 종이 여기는 5분에 한 번씩. 아, 진짜. 수업도 3분에 끝났잖아. 아. 오! 아. 오! 진짜요? 아, 난 whole time. 중에, 난 작은 종이 하나 있거든. 자. 이거 뭐야? 8. 난 4야. 뒷자리. 4, 8인 거고. 탈출하지. 아, 여기 스파이가 있구나. 어. 얘네 인간 좀비. 너가 그냥 들어오는 게 말이 안 돼. 나 아니야. 그러니까 너 참. 너들 나 아니야. 아, 거짓말하지 마. 근데 잠깐만. 잠깐만. 따로 이 사람인가 봐. 정교 1등 있잖아. 걔가 인간 좀비다. 언제 또 1층까지 내려가지? 앉아서 얘기해보자. 봐봐, 이렇게. 잠깐만, 이게 원래 있던 애지. 이렇게. 이거 아니야. 이거 아니야. 이거잖아, 이거잖아. 이거 아니야. 이거잖아, 이거잖아. 전학생들은 모두 1층 행정실로 모이시오. 이곳에 좀비 감옥 생존자 멤버 중 인간 좀비로 의심되는 멤버를 이곳에 가두고 학교에 탈출하라. 그런데 우리는 인간 좀비에 물려도 안 죽는다고 아까 말했으니까 멤버 중에 인간 좀비가 있는 건데. 그게 뭐야? 여기 행정실에 있던 사람들은 의심하는 멤버가 종호거든? 아, 왜 다냐고. 그러니까 뭐냐면 여기서 이거 하다가 이게 잘 안 돼서 없나 해가지고 물약 주려고 올라가는 길에 소리 이렇게 잡는 거 가고 있는데 종호 너무 태연하게 걸어 내려오는 거야. 아, 그러니까 나도 근데 비슷한 똑같은 게 문을 열었는데 얘가 그냥 이렇게 오더라고. 아니 소리만 안 나면 안 잡아. 야, 인간 좀비도 물리긴 물리는데 변신을 안 하는 거 아니야? 그럴 수도 있지. 잠시만, 어차피 인간 좀비는 반이 좀비니까 이미 좀비한 물린다고 좀비가 되는 거 아니야? 그러니까 아니니까. 종이 갖고 있어? 우리는 기계 갖고 있어. 잠깐만, 너 그 나온 종이 봐봐. 아, 얘 진짜 4 맞아. 팔은 어디 있어? 팔은 우리 2848. 우리가 방금
한 명 팀, 두 명 팀, 세 명 팀, 네 명 팀 찢었지. 근데 종호 혼자서 한 명 팀으로 갔단 말이지. 근데 공중이 가라 그랬대. 왜냐면 쟤 안 무서워. 근데 얘가 혼자 한 명 방을 가서 마피아 지령 받았을지 어떻게 알아? 그건 맞지. 아, 한 명 방 간 사람이 마피아였나? 마피아였나? 아, 그건 맞지. 아, 한 명 방 간 사람이 마피아였나? 아니 어떻게 아니 봐봐. 네, 아, 그러면 아, 그러면 잠깐만. 내가 한마디만 할게. 나는 정말 몰라. 근데 이거는 이제 인간 좀비인데 자기가 인간 좀비인 걸도 모를 수도 있어. 어, maybe. 제 맞아. Maybe 인간 though. 좀비라고 의심되는 사람이 너밖에 없어 지금. 그래. 어, 나가. 하루 잡디어, 알았지? 아니 참말로 들은 것도 없는데 억울해 죽겠네 진짜. 형들이 나간 것만 봐도. 나는 행복하고 나는 할 일이 좀 더 남아서. Was it really him? 종호는 인간 좀비가 아닙니다. 아닙니다. 제야. 미안하다. 종호한테 미안해서 어떡하냐? 미안이다. 야! 미안하다. 종호한테 미안해서 어떡하냐? 미안이다. 야! 와! 누구야? 누가 좀비야? 너냐? 설마? 인간 좀비 부인이 학교 전체에 좀비 바이러스에 감염되었습니다. 아싸! 울렸어. It was sun! 잡아! 안 돼! being so over the top with his sounds because he was sensitive to noise. 자 얘들아, 전화 공걸 축하한다. 드시고 파이팅! And here I was being like, he just gets so into his character, which he does, mind you. And he did, but in a different way than I was once thinking. Sun. Oh. 이런 게 바로 머신기라. 혼자들 부그라. 집에 있는 동안 심심하게 함께 이것저것 챙겨놨다 싸우지들 말고 인자이 하하하. 티즐이 똥강아지 반상에 시작 한번 해볼까요? 쿵쿵따이 쿵쿵따이 하이파이타이 지켜줬다이. What an episode. Sun, you cheeky devil, you. I did not think that, but now it makes sense. I was like, he's being like, I had not heard those sounds coming out of his mouth before. Oh, that's hilarious. All right, well, looking forward to another episode. This variety show was really good. Really, really, really enjoying it. But yeah, I hope you guys have a lovely day. I need to go and not record any more videos today because my nerves in my back do not want to sit down. So I am going to stop filming today and go for a walk. Have a lovely day, everyone. I'll see you later. Bye.